大家好，我係 Mr. So， 今日會為大家講呢就係 Mastering Mathematics Exercise 7E Question 18. Given that function y is equal kx to the power n, where k and n are constants, and k is larger than 0, when x equals 0.25, y is equal 1.4, and when x equal 1.3, y equal 3.5.Find the values of k and n。 相當之淺啊，就咁俾兩個數值入落去嗰個 function 裏邊，入完之後就問下一步點做，都唔使問下貴啦啩，咁一定係除啦。點解啊？喂，大佬一除就走咗隻 k 啊嘛。約完之後呢，成個份數大家小心啲處理啊。咁啊，上高有 n 咁多隻1.3相乘，下低有 n 咁多隻0.25相乘，即係話呢，我哋有 n 咁多個份數相乘，就係用翻 index law 第5條啊。不過我哋 reverse process 啊，調翻轉諗嘅啫。1.3 over 0.25當然就會係5.2啦。哇，跟住都睇你難過咁悶，條數都寫到嚟 exponential function 啊，咪即刻轉翻 log function 咯，by 呢個 not definition 係咪？好啦，跟住之後撳計數機嘅遊戲悶到抽筋啊！計到 n 呢就會等於0.556嘅，記得取3位有數字啦。好啦，跟住就問啦，喂 k 點計啊？中2代翻落去一式裏邊，將嗰個咩0.556 OK， 咁代完之後呢，你就將成個1.3 power to 0.56除過去，咪揾到個 k 就係3.03咯。咁當然啦，咁樣講就好似容易咁樣啦。避免呢個累積誤差呢，我哋就要將嗰個 d 嘅數值呢先入咗去計數機 memory 裏邊嘅，入咗去撳計數機好易嘅咋。好啦，多謝大家，拜拜。